大家好，我係 Lilian 啊。上一條影片咧就係 CIX 下達咗一個特別任務俾我，但係我都唔執輸，準備咗功課俾佢哋啊。最近咧佢哋就出咗最新嘅 CD，就係 Hello Strange Time， 所以咧我都準備咗幾條咧關於呢個專輯嘅問題去問翻佢哋嘅。既然呢隻專輯咧就叫做 Hello Strange Time 啦，唔知道佢哋自己又有啲咩最 strange 嘅時間呢？不如我哋就直接等 CIX解答我哋嘅問題啦。 저는 뭐 같이 뭐 소통 방송을 하거나 이런 촬영을 할 때 애교할 때가 네, 가장 어색한 순간인 것 같습니다. 용이는 뿌잉. 희야우. 네. 용이는요? 저는 그렇게 막 딱히 막 어색하진 않는데 약간 진영이가 배고프다고 하는데 이제 관리를 위해서 조금씩 덜 먹을 때 지금 진짜 정말 잘 참는구나. 약간 나랑 좀 다른 그 스트레인지함이 좀 느껴졌습니다. 依家先知道男團忍口忍得咁辛苦，所以希望大家之後都會繼續多多支持佢哋啦。其實咧，今年亦都係龍希同埋真影佢哋21歲生日，咁唔知佢哋又會點樣總結自己20歲呢一年過得點樣呢？ 네, 올해 저랑 진영이가 21살이 되었는데요. 일단 저 같은 경우는 계속해서 배우면서 발전해 나가면서 저를 계속 발전시켜 나가면서 지내고 있는 것 같습니다. 진영이는 어떻게 보셨나요? 저도 사실 21살이 약간 좀 아쉬운 것도 많고 되게 이제 뭐 힘든 것도 많고 이제 또 속상한 것도 많았는데 이제 이거를 이제 다 정리하고 다 이제 다 놨고 그렇게 뭔가 다시 약간 뭔가 리프레시하게 할 수 있게 뭔가 잘 마무리를 하고 있습니다. 冇問題㗎，相信你哋咧一定可以 refresh 咁樣再次展開嘅活動，一切順利㗎。咁不如而家呢個時間就交俾你哋介紹自己嘅新歌啦。 네, 이번에 저희 타이틀곡인 정글은 아름답고도 가시돋친 맹수와 같은 존재에 덫에 걸려 끝없이 빠져들어간다는 매력적인 가사를 담고 있는 얼반 팝 장르의 곡입니다. 不如趁呢個機會都請 CIX 向香港嘅 Fix 示範一下今次新歌 Jungle 嘅重點舞步啦。 네, 이번 안무의 포인트는요. 또 이제 정글 저희 또 댄스 브레이크 런 하고 나서 댄스 브레이크가 그렇지. 좋아요. 네. 咁多位 Fix 係咪睇唔夠喉呢？如果唔夠喉嘅話咧，就記得要即刻去睇佢哋嘅 MV 啦。當然啦，如果你都想聽晒成隻碟嘅新歌咧，除咗去買 CD 之外咧，亦都可以參加我哋上一條片嘅 giveaway， 咁你就有機會可以得到 CIX 嘅親筆簽名專輯㗎啦。想知道詳情嘅話咧，就記得睇翻上一條影片。如果你哋都想見到有更加多唔同嘅訪問咧，不妨都可以喺下面留言俾我。當然啦，要多多支持 CIX 啊！咁我哋咧下條影片再見。中意嘅話記得俾我 like 同埋 subscribe 我嘅 channel， 亦都可以撳埋隔離粒鐘仔，就唔會錯過其他新嘅影片，亦都可以 follow 埋我嘅 Instagram 同埋 CIX 嘅 Instagram 啊！我哋下次見，拜拜。